అందరికీ నమస్తే. నేను మీ నిత్య. వెల్కమ్ టు రియల్ ప్రాపర్టీ. ఉరుకుల పరుగుల జీవితం, సంపాదన వెనకాల రన్నింగ్ రేస్, వర్క్ లో బిజీ, ఆఫీస్ టెన్షన్స్, బిజినెస్ మీటింగ్స్, సిటీ లైఫ్, సిటీ ట్రాఫిక్, ఇలా ఎన్నో ఒత్తిళ్ల మధ్య మన నగరవాసుల జీవితం. అలా వీకెండ్లో సడన్ గా మాయమైపోయి చుట్టూ ప్రశాంతమైన వాతావరణం, నో పొల్యూషన్, స్వచ్ఛమైన గాలి, ఇలా ప్రకృతి నీడలో ఒదిగిపోవాలనుకుంటున్నారా? వెన్నెల్లో నిద్రపోవాలని ఉందా? అటువంటి వారి కోసం, మనందరి కోసం సహజ ఫార్మ్స్ అండ్ రిసార్ట్స్ వారు అన్ని వసతులతో సిటీకి దగ్గరలో మనకి అందిస్తున్నారు. ఎవరైనా సంవత్సరానికి ఒక్కసారో, 6 నెలలకు ఒకసారో హాలిడే ట్రిప్ కి వెళ్తారు. ప్రతి వారం విదేశాలకు వెళ్ళాలంటే కుదరదు కదా. మీరు అనుకున్న హాలిడే స్పాట్ అన్ని వసతులతో అతి దగ్గరలో ప్రతి వీకెండ్ మీ అభిరుచులకు తగ్గట్టు మీ ముందుకు తెస్తుంది సహజ ఫార్మ్స్ అండ్ రిసార్ట్స్.
ఫార్మ్స్ అండ్ రిసార్ట్స్ వారి సర్వీసెస్ అండ్ బెనిఫిట్స్ చూద్దాం. 45 ఇండివిజువల్ French farm plots of size 968 to 1250 square yards, 10 to 15 fruit bearing trees with each plot, well laid dripping irrigation system, avenue plantation on internal roads, rainwater harvesting, 11.5 acre gated community, 24/7 security, open kitchen, community farming, greenhouse in each plot, assistance in cottage construction, cabin house construction, sustainability housing in each plot, 1 acre resort exclusively membership. చూసారుగా, ఇంకెందుకు ఆలస్యం, ప్రకృతి ఒడిలోకి పయనిద్దాం. హాలిడే ట్రిప్ కోసం సంవత్సరమో మంత్సో వెయిట్ చేయాల్సిన అవసరం లేదు. ప్రతి వీకెండ్ మనకి హాలిడే ట్రిప్ ని ఈ సహజ ఫార్మ్స్ అండ్ రిసార్ట్స్ తో. సహజ ఫార్మ్స్ అండ్ ల్యాండ్స్ మీకు అందించబోతున్న మౌలిక సదుపాయాలు మరియు నిర్వహణ మొత్తంతో ఈ ఆస్తిపై పెట్టుబడి పెట్టడం ఉత్తమ పెట్టుబడులలో ఒకటిగా ఉంటుంది. మేము మీ పెట్టుబడికి నమ్మకానికి హామీ ఇస్తున్నాం. ఇన్ని వసతులతో ఏర్పాటు చేసిన వీకెండ్ హోమ్ కోసం సంప్రదించండి సహజ ఫార్మ్స్ అండ్ రిసార్ట్స్. సహజ ఫార్మ్స్ అండ్ రిసార్ట్స్ వారు 40 సంవత్సరాల అనుభవంతో కస్టమర్లు మరియు శ్రేయోభిలాషుల మన్ననల నమ్మకాన్ని సంపాదించుకున్న సంస్థ. సహజ ఫార్మ్స్ అండ్ రిసార్ట్స్ మీకు నచ్చినట్టయితే కింద స్క్రోల్ అవుతున్న నంబర్కి కాల్ చేయండి. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్.